알레르기 참으면 평생 갑니다. 왜 나이 들수록 알레르기가 심해질까요? 면역이 약해진 게 아니라 오히려 면역 반응이 예민해진 겁니다. 작은 먼지에도 몸이 과하게 반응하는 거죠. 밤에 잠 못 자고 눈 비비고 코 풀다 하루가 끝납니다. 알레르기는 참는 병이 아니라 관리하는 병입니다. 따뜻한 차 한 잔, 이게 시작입니다. 코 막힘에 생강차, 페퍼민트차, 기침에 도라지차, 눈 가려움에 국화차, 예방에 최고 녹차, 유자차. 하루 2잔 꾸준히 드십시오. 몸이 분명히 달라집니다.